이번 컨셉이 왕과 사는 남자잖아요. 예. 그래서 첫 번째 주제는 만약에 조선시대였다면 어떤 직업과 이름을 가졌을지 조선시대가 특징이 이름이 그냥 부르는 대로 부르는 거였대. 맞아. 맞아. 훈이 형은 너무 그런 거 잘 어울리잖아. 뭐 개똥이, 말똥이, 아우. 뭐 씹똥이 이런 애들 좀 어울리지 않아? 아니, 동이지 동이. 아니 나는 뭐 이제 동이, 아니 나는 뭐 똥이. 개동이. 려욱이 이런 거, 약간 슈퍼주니어처럼. 려훈 이런 거. 려훈. 그게 아니, 조선 시대 때 당시에 내가 그랬을 내 거야. 생각에 려훈이 형이 생각하는 제일 멋진 이름인가 봐. 아마 범이 형은 조선 시대였으면 이제 강아지 태어난 줄 알았는데 이제 형이 태어난 거. 암흑. 암흑이. 암흑. 암흑이. 흑돌이. 흑구. 흑구 좋다, 흑구. 곽흑구. 근데 다 강아지 이름이네. 그렇지, 약간 형은 강아지상이잖아, 느낌이. 맞아. 검은 놈. 흑동이. 뭐라고? 훈아? 검은 놈. 검은 놈이라고. 야 이 검은 놈아. 야 이 검은 놈아. 그리고 얘가 중간 지나가다가 어떤 대감님이, 저 녀석 일 잘합니까? 뭐, 달려가지고, 검은 놈이 일을 잘합니다. 블랙조. 근데 확실히 현석이 형 집안이 약간 좀 유희를 즐겼을 것 같아. 그쵸. 좀 음악 같은 거 좋아해서 강희의 웨스트. 강희의 웨스트요. 나는 근데 머슴 집안이다 보니까 무관이 좀 많이 나왔을 것 같아요. 강건마. 검 마스터라고요? 예. 근데 실제로 이제 해외를 좀 많이 다니잖아요. 예. 그래서 뭔가 외국 이름이 있었을 것 같아요. 그래서 뭐 강다니엘? 아니요 이제 카드캉. 강이 없잖아. 강카드시네, 강카드시. 카드캉. 영어 이름으로. 근데 약간 처세술이 좋아가지고 또 이렇게 높으신 분들한테 잘하고 또 약한 집에는 좀 큰 소리 내면서 강량약강. 강량약강. 근데 저는 이제 현석이 형이 지금은 좀 살이 쪘지만은 예전부터 봤을 때는 되게 근육질 몸매였어요. 그래서 이제 어떻게 보면 여자분들한테 인기도 많았었는데 그때 조선시대였으면 아마도 이름이 강직도? 직도야. 강직도구나. 이 이름 마음에 드는데? 강직도? 야, 근데 좀 근데 뭔가 탐난다. 이름이 멋있어, 강직도. 강씨가 좀 멋있긴 해. 그러게, 이름 지을 때 좀 편하네. 강직도. 나도 강직도. 꽉 딱해 뭐 이런 거 안 돼, 나도. 아니 너는 검은 놈이라니까. 난 여지도 좀 주라. 둘이 커플이니까 강직도랑 곽겨요. 야, 근데 범이 형은 약간 장군 쪽은 아니지 않아? 사또 느낌이지, 사또. 그치, 약간 사또. 탐관오리 느낌, 탐관오리. 그래서. 그렇다고요. 탐관오리 느낌이라고요. 탄강오리. 영우는 어때, 영우? 영우는 잘 살았을 것 같아. 저도 유복하게. 예상은 했는데 그래도 좀 분석을 한번 유복하다. 그때도 그냥 유영우였을 것 같아. 그 시대의 유영우입니다라고 하진 않았을 거니까. 영우 쪽으로 가니까 아예 브레인스토밍이 아예 안 되네. 영우가 형들한테 잘하잖아. 그리고 조선시대였어도 그런 인맥 같은 거 잘 관리해가지고 막 관리들한테 잘하고 막 대감들한테 잘하고 뭐 그런 사람들 양반들한테 잘하고 그랬을 것 같아. 유두빨기. 유두빨기. 두빨기야 이렇게. 야, 저 녀석은 참 잘 빨아 이런 느낌 있잖아. 아니면 뭐 삼강오륜 잘 지킨다고 유륜도 있을 것 같고. 유륜. 삼강유륜. 삼강. 그리고 근데 영우가 또 애교가 그래도 또 있어. 조선시대여도 애교로 좀 살아남았어. You and me. You and me? You and me? 저도 서양 이름이 있네요. You and me. 한글 이름인데? 죄송합니다. 재율이 형은 어땠을까요, 재율이 형? 이 씨가 어려울 텐데 실제로 양녕대군파 그게 있어, 족보가 있어요. 그거는 듣고 싶은 생각이 없고. 없구나. 이것도 괜찮아. 이제 그 재율이가 여자친구가 있으면 되게 잘할 것 같단 말이야. 뭔가 다 알려주고. 그래서 조선시대도 연애를 잘 했을 것 같아. 이제 가! 이제 가! 이제 가. 그냥 이제 가보다 조금 더. 그거 되게 친절한 건데, 그지? 조금 친절한 더 거야. 박력 있는 느낌이 나는 이름이었을 것 강력 같은데. 있게.
이 제사를 많이 지내잖아요. 지금. 네. 이제사 제사를 많이 지내는 집안이니까 그거 친절한 거야. 친절하지. 아 그리고 재율이가 조금 인자한 면이 있어요. 뭔가 나는 또 역사적으로도 위인으로 남을 것 같아서 그리고 또 난 또 되게 그럴 것 같은 마음이 좀 들어. 그래서 이황, 되게 이황, 되게 이황. 되게 역사적 인물이 될 것 같아. 근데 재율이가 지금 키가 굉장히 크단 말이야. 조선시대 때는 부르는 대로 이름이 사실 됐었거든. 맞아. 이마이가 키 존나 크게 생겼네. 이마이가 떡잎부터 달랐던 나 키. 부르려면 내 너무 오래 걸리지 않아? 이마이가 존나 크게 생겼네. 밥 못나? 예를 들어서 내가 물에 빠졌어. 어떻게 부를 거야? 이마이가 존나 크게 생겼네. 어떻게 구해줄까? 그럼 이제 선민이 같은 경우는 이제 어쩔 수 없어. 너는 높이는 못 가. 집 그 출신 자체 맞아, 알잖아. 맞아, 너도. 맞아. 알지. 근데 이제 이번에 용주를 이용지에서 이제 고추가 노출되는 사고가 있었어. 어제 블로그로 맞아. 가렸는데. 근데 이미 사진을 보유하신 분들이 좀 많고, 근데 그분들도 공감하실 만한 이제 내용인데, 동네에 보면 이렇게 헐벗고 다니는 친구도 하나씩 있어. 있어. 더우면 벗고. 무조건 있어. 근데 이제 이씨니까 이만해. 이만해는 본인의 해석에 따라 또 크게 다르거든. 이만해. 선민 형이 은근히 아까부터 얘기한 거 보니까 약간 유치한 걸 좋아하는 느낌이 있어서 조선시대 때는 약간 이뽕알? 이뽕이 아니라 이뽕알. 어이. 이뽕알 빨기. 너, 어이 조씨. 나는 이제 그 조은이 집안이 약간 그 대대로 그 역병이 도는 집안이었어. 맞아. 몸이 구석구석 아픈 집안이었단 말이야. 그래서 조지아려. 조자룡의 우선이거든. 조지아룡. 조지아룡. 그럼 우리 팀 이름은 조지아령과 이뽕알. 조지아룡과 안녕하세요, 이뽕알. 조지아령과 이뽕알입니다. 성병들입니다. 난 내가 듣기로는 조상님한테 들은 게 있거든. 대대로 우리 모슬림 집안이었는데 쌀을 많이 계속 주셨다 그러더라고. 그래서 맞아. 이거 저먹으라고 준 겁니까? 이름이 거저무라고 준 겁니까? 그렇지, 거먹으라고 준 거저무라고 준 근데 겁니까? 사실 저 같은 경우는 팀원으로서 오래 이렇게 활동했는데 사우나 갈 때마다 사실 뭐 이제 뚱뚱한 사람이 좀 이제 왜소하잖아요, 이 아랫부분이. 그래서 조선시대 기본형일 때 때도 그렇죠, 기본형. 조선시대 때도 이제 딱 나와서 이제 남자인 줄 알고 나왔는데 이제 이름이 이 새끼 여자네. 조지아룡 씨. 조지아룡 씨 시작합니까? 시작하면 끝도 없을 텐데. 조씨 집안이 대대로. 계속 조로 가? 본인 걸로 해, 본인 걸로. 아, 대대로 그. 이씨로 해, 이씨로. 그 아버지도 그렇고 할아버지도 그렇고. 이씨로 하라고. 지금 이씨 타임이잖아. 야, 임마! 핀도가 너무 나갔는데? 뭘 조지아령 같은 얘기하고 있어. 전화 이름이 이뽕알이 말이 돼? 너 가해잖아. 내가 이 새끼야. 이성계 밑에 이성기 밑에 이뽕알. 범이 형은 그때도 뭔가 큰 인물이 될 것 같아. 되게 높은 위치에 올라갈 것 같아. 그래서 오히려 이름은 좀 겸손하게 지어서 대통령 곽하. 건방진데. 곽하. 근데 형이 또 눈이 이쁘잖아. 눈이 이쁘니까 그게 조상 대대로 이뻤을 거라고. 그래서 곽하인데 눈이 이쁘니까 곽하 안구. 곽한구. 곽하 안구가 눈이 있어서. 이쁘니까. 곽하 안구. 좋다. 재밌다. 그래서 다음 주제는 저희가 오늘 선미님이랑 현성님이 왕을 해보셨잖아요. 네. 그래서 멤버들이 만약에 조선시대 왕이었다면 뭐 어떻게 태어나서 어떻게 정치를 하고 어떻게 죽었을지 약간 일대기를 좀. 영우는 왠지 그 왕이 되면은 막 9첩반상, 11첩반상 먹잖아. 점심 이렇게 차려주면은 하나하나. 이거 하고. 하다가 보다 못한 수라상 나인이 귓방맹이를 못 참고. 못 참고. 보기 싫어가지고. 그 수라상 나인만 목이 날아가고. 근데 그것도 있을 것 같아. 영어가 왕이면 상궁들이랑 어마마마랑 해서 김치를 담궈서 영우야 나와서 김치 하나 먹어봐라. 빨
한국의 전통 음식이 지랄이고 난 김치를 안 먹는다니까. 그래서 입에다 넣어줬는데 그거를 어마어마한 얼굴에다가 안 먹는다. 100%. 난 영호가 이제 왕이 되면은 인지도가 올라갔다 생각해서 이제 몰래 이제 갓 같은 거 쓴 다음에 저작거리에 이제 활보를 하는데 이제 아무도 몰라 보니까 임금이 다시 왕 의자에 앉아서 저를 몰라보시더라고요. 저를 모르더라고요. 이지랄 하다가 이제 죽지 뭐. 좋네. 형 근데 약간 행동 자체가 너무 천하니까 왕이 돼서도 너무 약간 경박하게 굴고 그러면은 신하들이 막 얘기를 해줄 거 아니에요. 전하 뭐 덕을 쌓으십시오 하면은 더 덕은 싫어. 육덕이 좋아. 더 덕은 싫어. 나 그리고 조훈이가 왕을 하면서도 장난기가 있으니까 그때 당시에도 지금 몰카라고 일컫는 거 장난 같은 걸 했었을 것 같아. 그래서 콜라인 줄 알았는데 사약이었다면 몰카. 진행하다가 잘못 자기도 야바위하다가 잘못 섞여서 사약을 먹고 바로 즉사하는. 근데 약간 그런 장면 한 번은 있었을 것 같아. 막 왕한테 되게 급하게 서신 같은 거 올 때 있잖아. 전화하면서 문 딱 열면 갑자기 봐주시면 어이씨 이거 바로 들어오라 그러지 않았냐. 현석이 형은 왕이었으면은 그냥 골룡포 사이로 유방이 좀 나왔을 것 같아. 저기 튀어나온 왕. 나는 저 범영 같은 경우는 밤에 산책을 갔다가 너무 깜깜한 나머지 멧돼지로 오해받아서 화살로 맞아서 즉사를 하고. 맞아. 왜 나갔죠? 바스락 범영 그랬다가. 같은 경우는 이제 아이를 어느 정도 낳고 나서 내가 좀 제어를 해야겠다 하고 이제 잘랐는데 잘못 잘라서 대가 끊긴 내시가 돼버린 그런 왕이 될 수도 있지 왕에서 않을까. 내시가 돼. 왕에서 내시가 최초네 최초. 성민이 형은 의료기술이 크게 발달을 못해서 그냥 왕 하다가 헤르페스 때문에 죽을 것 같아. 헤르페테. 헤르미온느라고 한 거야 방금? 어떤 일이 일어났지? 저도 깜짝 놀랐어요. 헤르페테가 무슨? 성민이 형은 이제 막 거기서 왕들은 매일매일 그런 걸 하잖아요. 이제 대를 잇기 위해서. 그러면 이제 거기 있는 궁녀들이 아따가 계속 이렇게. 아니 내가 들었는데 무려- 오빠 뭐 해? 라고 물어보고 시간을 얘기하면 어떡하느냐? 왕한테 전화 뭐 하십니까? 그러니까 왜? 마음에 안 들으냐? 그래 이제 합궁하는 날 밖에서 보고 있는 그 있어. 있다고 하더라고. 그 시녀들이라고 하나? 진행하시옵소서. 이것만 진행 중이다. 아침 전화. 6시까지. 와, 근데 훈이 형은 왕이면은 좋을 것 같긴 해. 근데 아. 주변 국가한테 이것저것 다 협찬 받아와가지고. 협찬 되겠소. 청나라한테 가서 협찬 되겠소. 재율이 같은 경우는 이제 다 크고 성왕이 됐을 때, 성왕이 된 거야. 근데 이제 도성 밖에 나가려고 이제, 나도 이제 백성을 좀 보러 나가봐야겠다고 나가는데, 백성 밖에 있던 사람들이 담 위로 사람이 오니까, 있던 밧줄로 벽을 이제 타고 다니면서, 개새끼요! 신조사자 계세요. 기행종이네. 목뒤에다 칼을 이렇게 꽂아서 죽었을 것 같아. 와, 현석이 형은 진짜 자애로운 왕이었을 것 같아. 그래서 배고픈 백성들이 있으면 직접 먹이는 모유 수유를 통해서 왕이 직접 왕밀크, 킹밀크를 주는. 그러니까 아니 나는 영호가 되게 잘해. 백성들한테도 잘해. 뭐 제도도 잘 만들어. 백성들이 살기 좋게 모든 걸 다 잘해. 근데 거기까지 하면 좋은데 항상 회의를 할 때 뭐 신하들 데리고 회의를 할 때 잘 끝내면 되는데 끝에 쓸데없는 농을 자꾸 던지다가 눈도 마주치면 안 되는데 이거 어때요? 갑 씨발놈 한 명 한 거야. 화가 나서. 뭐라 그랬느냐 하다가 어차피 이렇게 된 거 에라 모르겠다 그 자리에서 그냥 뛰어가서 파운딩
속수무책으로 당하는 맞아 죽는 거지. 영우는 왕이면은 이제 주변에 이제 신하들이 간언을 할 거 아니야. 전하, 이런 부분은 이렇게 하셔야 됩니다. 그러면은, 아, 왜 이래. 아, 좋은 날이잖아. 왜 이래. 아, 뭐 됐어. 기분 안 좋은 일이 있어? 왜 그래. 기분 안 좋은 일 있어. 됐어. 이러고 넘어가 계속 그냥. 아이, 왜 이래. 좋아, 오케이. 아, 이건 진짜 하셔야 됩니다. 아, 됐어. 윤호하여 주시옵소서. 아, 왜 이래, 또. 아, 제발 좋은 날 왜 부탁드립니다. 이래.